লাগেজ লইয়া, লাগেজ লইয়া। ভাই, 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 এটা রং করছি। এই জুফরি লাগি গেছে। এখন ডুলাইয়া রোয়া লাগবো। ডুলাইয়া না রইলে আর গাছ বাড়তো নায়। ঘাস অই গেছে, দেখলাম ওই দেখো। কি অবস্থা রে, ফিকরায় উকরায় দৌড়িয়া গাছর গুড়ি খাইয়া ফালাইতে। দেখলায়নি? মেঘ দিলে এগুন হরাই লওয়া লাগবো। আও, তাড়াতাড়ি আও। আম্মা! ও আম্মা, ও ভাই, তাড়াতাড়ি আও। ও ভাই, আও। ও আম্মা! আম্মা! ও আম্মা, আও। ও আম্মা! আসসালামু আলাইকুম, মা, ভালা আছইন নি? ওরে ফুত, ওয়ালাইকুম সালাম। ও বেটা, আস্তা ধরি একটা ফোন অন দিলায় না, কিতা ব্যাপার? আম্মা, দরকারে আইছি তুমার কাছে। আচ্ছা, দরকার বাদ দেও নি। আইছো, এক কাম করো, ঘরো যাও, ফ্রেশ ট্রেশ হও, খাওয়া দাওয়া করো। আম্মা, ঘরো যাওয়ার সময় নাই, তুমি গিয়া তাড়াতাড়ি রেডি হও, যাও। এ বেটি, অখন তাড়াতাড়ি রেডি অইয়া কই যাইতায়? আর কই যাইতায়? আমরার লগে আমার বাড়িত যাইতায়। দেখো চাই, অখন উদান না মাদান তুমরার বাড়িত যাইতাম, কও চাই, হি? আম্মা, ঘটনা অইলো আমার হাতনগরর ভাই যে, তাইন লন্ডন থাকি আইছইন। তুমার হাতনর ঘরর ভাই লন্ডন থাকি আইছইন? ও বেটা, তেরা মিয়া লন্ডন গেল কুনদিন আর আইলো কুনদিন? আহা, কিতা মাতো যে আম্মায়? তেরা ভাইসাব আবার লন্ডন যাইতা কেনে? যে ভাইসাব আরকজন আছইন না নি লন্ডন, এইন আইছইন দেশো। লন্ডনি ভাইসাব? ও বেটি, লন্ডনি ভাইসাব আবার কে? আম্মা, আপনার কিতা খিয়াল নাই নি? আমার আব্বায় তো তিনখান বিয়া করছইন। সকল বড় মা যে, তান ঘরো অইলা গি শিমুল ভাইসাব। আচ্ছা। আর মেজো মার ঘরো তো অইলা তেরা ভাইসাব। আর সকল ছোট তো আমি। ওহো, বুঝছি, বুঝছি। তুমার আব্বায় তো তিন বিয়া করছইন, ঠিক আছে। অউ যে সম্পত্তি যার নামে দিলাইছইন সব লেখিয়া, অউ ভাইসাব তুমার আইছইন নি? জি অয় আম্মা, এর লাগি তো আইছি আপনারে নিতাম। আচ্ছা, তো বেটা, লন্ডনি আইছইন তে যাও, ঘুরাফিরা করো, বালা খানি উনি খাও। আমি গিয়া নু কিতা করতাম রে ফুত, কও চাই? আম্মা, অউ কিতা কইন? আপনে গিয়া কিতা করতাম মানে? আপনার বুদ্ধিতে তো আমি চলিও। আপনার মাথাত কত বুদ্ধি, আমি কিলা চলি না চলি সবটা তো আপনে বুদ্ধি দিন। কিতা কও? অয় আম্মা, তাইন তো ঠিকউ কইছইন। আমরা কিলান চলতাম, আমরা সংসারর সব বুদ্ধি তো তুমার কাছ থাকি নেই। তুমি কিন্তু কিলান মাততে পারো না তানর লগে। আমি ইলান কইতাম পারি না, নানি? হুনো, আমার ফুরির মাত হুনো, হি। ও বেটা, তুমরা কইরায় আমার বুদ্ধির দরকার, হি। তে তো আমার বুদ্ধি নিতে অইলে অন থাকিও তুমরা বুদ্ধি লইয়া যাইতায় গি পারো। আমি এনো গিয়া কিতা করতাম রে ফুত? জি না আম্মা, আপনে যাওয়া লাগবো। আব্বায় তো তান নামে সকল সম্পত্তি দিলাইছইন, তে আমার ভাগ কিলা পাইতাম? ওটা একটা ব্যবস্থা করতে অইবো না নি আম্মা, একটা বুদ্ধি তো দিতে অইবো। বুদ্ধি তো দিতে অইবো, ইখান ঠিক আছে রে বাবা, তুমার ভাগও পাইতায়, ইখানও ঠিক আছে। ভাগ পাইতে অইলে এমনে এমনে তো আর ভাগ আইতো নায় রে বাবা, কৌশল খেলা লাগবো বেটা, বুঝছো নি? আম্মা, অউ কৌশলর লাগিও তো আপনার গেছে আইলাম, অউ কৌশলটা তো আপনে বাতাইয়া দিতে অইবো। অয়, অয়। আচ্ছা রে ফুত। আমরার লগে তুমি আমরার বাড়িত আইও, ইখানো থাকিয়া তো তুমি কৌশল খেলাইতে পারতায় না। আমরারে হনো থাকিয়া কৌশল হিকাইয়া দিবায়, আমরা হউ মোতাবেক কাজ করিয়া যাইমু। বুঝছি তো গো মাই, কৌশল খালি হেনো গিয়া করলে অইতো নায়, প্ল্যানটা অন থাকি করিয়া লইয়া যাওয়া লাগবো। আম্মা, আপনার মাথাত কুনু প্ল্যান আইছে নি? কুনু প্ল্যান আইলে আমরারে কউক্কা। অয় আম্মা, তুমার মাথাত কুনু প্ল্যান আইয়া থাকলে আমরার লগে শেয়ার করো, আমরাও ব্যাপারটা বুঝি। শেয়ার আর কিতা করতাম গো মাই? ও বেটা, তুমারে কই রে ফুত, হুনো, তুমার বাপর যেন হউ ফুয়া কিতা তুমার শিমুল ভাই, জি। অউ ফুয়ার উপরে যে তুমার ক্ষোভ আছে, ইটা কুনু অবস্থায় বুঝতে দেওয়া যাইতো নায় রে বাবা। আম্মা, ক্ষোভ থাকবো না নি, কউক্কা চাই? আমার আব্বায় একলা তানরে সম্পত্তি দিলাইলা, আমার মনর মাঝে একটা ক্ষোভ থাকবো না নি? বুঝছি তো বেটা, কিন্তু এই ক্ষোভটা কুনু অবস্থায় তানরে তুমি বুঝতে দিও না, তান লগে ওরকম আচরণ করিয়া যাও। আর হুনো গো মাই, আরেক কথা তুমারে কই, সম্পত্তি পাইতে অইলে ব্যবহার, আচার আচরণ বালা করা লাগবো। কারণ অইলো লন্ডনি মানুষ, ব্রিটিশর দেশো বসবাস করে, তারারও বুদ্ধি কম নায় গো মাই, বুঝছো নি? এমন আচার আচরণ তুমি দেখাইবায়, মনো অইতো যেন তাইন ছাড়া তুমরার আপনার দুনিয়াত কেউ নাই, বুঝছো নি? তার মানে জি আম্মা, আমি বুঝিলিছি, তুমি বুঝছো নি? আমি বুঝছি না, আমার মার কথা আমি বুঝিলিছি। তার মানে অইছে গিয়া আমার বাউরর গালায় গালায় থাকা লাগবো, কুন সময় কিতা লাগে খালি কওয়ার আগেউ নিয়া দিলিতাম। অয় রে ফুত, আলগা মায়া দেখাইতায় বেটা। হুনো, এনো তো তুমার ভাবি আরকজন আছইন, হি? এমন ব্যবহার করতায় যাতে আমার ফুরিরে বালা মনো করে আর তুমার ভাবিরে বেটায় খারাপ মনো করতো, বুঝছো নি? জি আম্মা, আমি বুঝিলিছি, কত সুন্দর একটা বুদ্ধি দিলা। এরে, তুমি বুঝছো নি? এরে, আমি খুব বালা করিয়া বুঝছি। আম্মার কথা মোতাবেক অলা নাইলো যে ভাইয়ারে আমরার আতর মুঠোয় আনতে অইলে দুইওজনর ভাইর লগে নানি খুব বালা আন্ডারস্ট্যান্ডিং রাখা লাগবো। বালা ব্যবহার দেখাইতে অইবো। বালা ব্যবহার দেখাইতে অইবো। তাইলে আমরা দুইওজনর প্রতি ভাইয়র একটা আকর্ষণ থাকবো যে আমরা তানরে বেশি মায়া করি। ঠিক অটাউ না নি আম্মা? অয় গো মাই, একজনর কইলজা খাইতে অইলে কইলজা আগে খাওয়ানি লাগবো। আর হুনো রে ফুত, কলে কৌশলে কাম করা লাগবো, বুঝতে দেওয়া যাইতো নায় কুনু অবস্থায় যে তান প্রতি তুমার বিন্দু পরিমাণ কুনু মায়া দয়া নাই। আম্মা, কলে কৌশলে যেন কাম করতাম, ইবার ঘটনা আরেকটা ঘটি গেছে। ঘটনা কিতা করছে আবার? তেরা ভাই যে নানি, তাইন তো তান হউররে লইয়া আইছইন। ইস রে বাবা, তুমি ইখান তো আমারে আগে কও না কেনে বেটা? হি, তেরা বেটায় যুদি তেরা বেটার হউর এনো লইয়া আইন, তে তো ফেস ফালা করি লাগাই লিবো বেটায়। এর লাগিও তো আম্মা আপনারে নেওয়াত আইলাম, যাতে বুদ্ধি দিতা, ই ফেস থাকি আমরা বারই আইতাম কিলা, সম্পত্তি কিলা পাইতাম। হুনো রে পুত, তে আর এনো উবাইয়া যুক্তি বুদ্ধি না করিয়া এক কাম করো, চলো আমি তুমরার লগে যাইমু গিয়া। আর যাইতে যাইতে গাড়িত বইয়া ইতা প্ল্যান প্রোগ্রাম করমু। চলো, চলো, আর দেরি করা যাইতো না। দেখো চাইন বা, শুনো, আমি কুনখানো তুকাইতাম, বারে খালি তুকাইতাম নি, হে? তাইন আইলে এক কাম, তাইন আইয়া বাউন্ডারি মারাত লাগিলা কেনে তুমার আব্বা, কারণটা কিতা? হে? আল্লাহ, বুঝলাম না, চিল্লাও কিতার লাগি? গেছইন বুধয় ইবায়দি, ওবায়দি একটু দেখা দেখি, দেখবার লাগি। দেখা দেখি। আইবা নে, তুমি কেনে উবাইলা এখানে? কিতা কইতাম এই? তুমার বাপর মাথাত কত ক্রিমিনালি বুদ্ধি, হে? তুমি লাগি তান ফুড়ি, কই? তুমার মাথাত তো কুনু গিলু নাই, হে? কুনু বুদ্ধি নাই। আমার মাথাত গিলু যে নাই, তুমারে কে কইছে, হে? গিলু ছাড়া মানুষ আছে নি? মানুষ নাই? না, নাই। আছে, ও তো তুমি। একবারে গিলু রাখার বলতে তুমার নাই, বুদ্ধির কুনু রেশ নাই তুমার। ওই যে তুমি আমারে বুকালান প্রশ্ন করলায়, হে? আব্বারে লইয়া আমরা ইখানো তুকাই কিতা লাগি? আব্বা, আচ্ছা, তুমার আব্বারে লইয়া যে একটা ক্রিমিনালি বুদ্ধি করতাম, আমার ঘরো মাততাম পারমু? ই ঘরো মানুষ নাই? আছে। হে? আছে, মাততাম নি তারার সামনে? তে ই ফেস অনো করবা। বুদ্ধিটা অনো আমরা ফাকাইমু। ফাকাইয়া হনো বোম ছাড়বা, তুমার বাপরে দি বোম ছাড়াইমু। বুঝছি, তুমার বুঝাইয়া কইতায় না, আখতা ধরি আইয়া আব্বারে তুকাও, আমি ভুলি গেছলাম ই বিষয়ে। আচ্ছা, বাউন্ডারি ওবায় মারাত গেছে না, ওবায় মারাত গেছে না। কিতা বা সোনা বা, তুমি আইলায় কিতা লাগি রে বা সোনা, আর কিতা লাগি রে বা, টই টই করি রে বা, ঘুরাই রাখো চাই। ও কুনবায় যাইতাম তুকাইতে তারে? কিতা? তারে? আরে বাবা, তারে না, তানরে। সুন্দর করি ব্যবহার করিও। ও না, কিতা ভাই, তোমরা কিতা করো? ইনো বইয়া কিতা করো তোমরা? আব্বা, আপনারে আনলাম একটা দরকারে। দরকারটা শেষ অইলো না, কুনু প্ল্যান প্রোগ্রামও নাই। আপনে বারই গেলা, কুনানো বারইছইন? ও বাবা রে, আমি তুমরার বাড়িত আওয়া বাদে মাইছে আমার চুরটে টান। অখন তো আমার টিকেটও নাই। ও আব্বা, গেছলাম কি আটি আটি, ও যে সামনে দোকান। চুরট কি? চুরট কি? সিগারেট বা। ও আল্লাহ, ও সিগারেটর লাগি আপনে বাজারো গেছইন নি আব্বা? ও ই দোকানো পাইছি না রে বাবা, বাজার তো নিয়া লই আইছি। ও, একটা আনছো? ওই, একটা আনছি। বুদ্ধি দিছো নি? একটা আনছি। মেস থাকে সবসময়, মেস আপনার লগে সবসময় থাকে। হিকো, বুঝছো? এক জেরা তান গিলু নাই। আপনারে তুকাইরা কেনে। তে কি দরকার আছে? এই নি সেই নি। ও বাদে ভাঙ্গি ভাঙ্গি বুঝাইয়া কইলাম আর কি। আপনার যে ফুড়ি নানি, কুনু আকার ইঙ্গিত নাই তান। আচ্ছা আব্বা, তাইলে আমারে বুঝাইয়া কইতা নানি, হে? একটা জিনিস বুঝাইয়া করইন না, খালি চিল্লাচিল্লি। আচ্ছা, তুই মাতিস না রে গো, তোর বুঝ কম। আচ্ছা, ও বেটা, দামান বেটা, আমারে যে রে বাবা ই জরুরি খবর দিয়া আনলা, আমি তো রে বাবা, জানো, পঞ্চায়েত কমিটির ক্যাশিয়ার। বিষয়টা কিতা আগে আব্বারে খুলিয়া কও, না কইলে তো আব্বা বুঝতাম নায় বেটা, বুঝছো না? আচ্ছা আব্বা, আপনার মাথাত যে বুদ্ধি, হে? আপনে ক্যাশিয়ার কিতা লাগি? আপনে ক্যাশিয়ার না অইয়া তো আপনার তো মানে সভাপতিত্ব আছলা আব্বা, ওটা কইরাম। না, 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 সভাপতি না বা, সভাপতি। ক্যাশিয়ার যে অইছি, ক্যাশিয়ারর মাঝে রে বাবা অনেক সুযোগ সুবিধা আছে। সুযোগ সুবিধা কিলা আব্বা? আরে বাবা, মনো কইলাও তুমার পঞ্চায়েতর টেকা। জি। পঞ্চায়েতর টেকা তো আমার লগে থাকে, আমি অনেক সময় আমার নিজর মনে করিয়া ব্যবহার করতাম পারি, ইতা অসুবিধা নাই। ইতা আরো অনেকটা আছে রে বাবা, ইতা তুমার মাততে লাভ নাই। অখন তুমার যে কিতা মানে তুমার ইম্পর্টেন্ট জিনিসটা ওটা তুমি কইয়া। আব্বা, একটু পরে ধরো। আচ্ছা, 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 আচ্ছা রে বাবা, কও। আব্বা, সুখবর একটা আছে আব্বা, এর লাগি আপনারে আনাইছি। সুখবর? জি। তে তো কুনু নানা অইছিল না, কিতা নানা অইছিল? জি না আব্বা, ইতা কিচ্ছু না আব্বা। ই অইছে আব্বা, ওই যে আমার ভাই যে, হগু আইছে তো দেশো। হগু দেশো আইছে মানে বুঝলাম না। তুমার ভাই ইমন কিতা লন্ডন উন্ডন গেছিল কিনা কিতা? ইমনর কথা কইতাম না আব্বা। তে কে কুয়া? ও যে আপনার বড় মার তরফাতে। ও আচ্ছা, আচ্ছা, আচ্ছা। ও বেটা দেশো আইছে। ওই ও, যার নামে সম্পত্তি আব্বা। আরে বাবা, ইটা তো রে বাবা তুমার বাপে বিরাট একটা ভুল করছে। বিয়া করছইন তিনখান। আর সম্পত্তি দিয়া গেলা কি এক বেটির এক ফুয়ার নামে সকলতা। জি আব্বা, আব্বা, আপনার মাথাত তো অনেক বুদ্ধি, বুঝছইন নি? অখন এর লাগি আপনারে আনাইছি আর কি। আমার ভাগর সম্পত্তিটা আমি কিলা উদ্ধার করতাম, কিলা পাইতাম, অত তো কথা। ওই আব্বা। তুমার ভাগর সম্পত্তি পাইতায়, তুমার ভাগর সম্পত্তি পাইতে অইলে রে বাবা, আব্বা ইখানো কয়েকদিন থাকতাম। ও, হুনো চাই। ও আব্বা, ও এক মাত মাতলা নি? আপনে খালি ইখানো লাগি থাকতা নি? আপনে তো মাসটা মাস ইখানো থাকইন না, কুনু সমস্যা আছে নি? ঠিক আছে, ই এক থাকার, ই আর থাকার। এখন যে লন্ডনি দেশো আইছো, জি, জি। এখন থাকলে কামো লাগবো, বুঝছো? এখন যদি আমি থাকি আর কিছু কলকাঠি করি। ওই যে ও মানে, এটা কলকাঠি বুদ্ধি আব্বা। ইনশাআল্লাহ। আব্বা, সমস্যা নাই। তোমার যতদিন ইচ্ছা তুমি অতদিন থাকো, থাইকাও একটা ব্যবস্থা করে দিও। জি আব্বা, ও কামটা করুক আব্বা, বুঝছো না নি? আর কোনদিন দেশো আইবো, আর কোনদিন আইতো নায়, ইতার কোনো জুয়া আছে নি, হায়াত মউতর কথা কেউ কইতে পারবা নি? যদি না আল্লায় না করুক, চোখ মুজিলায়। ওই, ওই, কিন্তু আবার তার বাচ্চা তো তাই ফরজনের কাছ থেকে আনতাম পারবো আমরা? না, না, পারতায় না, পারতায়, ইটা আব্বা একটা বুদ্ধি কররাম, দেখি আব্বা কয়েকদিন থাকিয়া একটা বুদ্ধি করিয়া, আর তোমরারে ইটা একটা ব্যবস্থা করিয়া দিলাম। ও শুনছো নি আব্বার মাত? আব্বায় আস্তে আস্তে বুদ্ধি করবা, বুদ্ধি করি এক দিক লাগাইবা কি। আর ইবা কিতা করছে ইমনে? হ্যাঁ? গেছে কি তার হউর বাড়ি? তার হউরিরে সব বাতাই দিছে না? কইছে না? ওই, ওই আব্বা, ছোট ভাইনু গেছইন গি বাড়িত তানর হউরিরে আনবার লাগি। আব্বা, আস্তে আস্তে না, তো করছে কিতা করা যায়, ও ব্যবস্থাটা করো। সর্বনাশ। ইমন বেটার হউরি, ও যে গুলাবজান বিয়াইন, এন কথা কইরায়। ই বেচারি আইলে তো সকলতা উল্টাই লিবো। খুব চালু কিন্তু, খুব চালু ই বেটি। এ বেচারি আওয়ার আগে আমরা বইয়া একটা লাইন গার্ড ঠিক করিলে তো অইবো। অখন কিতা করতে অইবো আব্বা? বুদ্ধি করতে অইলে কিতা, অখন কিতা ঘরো যাওয়া লাগবো নি? আও, চেয়ার টেবিল লই আই। না, না, ও না, নিমু নি, আইয়া। বাবা, হি চেয়ার টেবিলর কথা কইছি না রে বাবা, আমি কইছি আমরার একটা পরামর্শ করতে অইবো না। তে পরামর্শ করতে অইলে তো অনো আপনে করি দিলেন না। আচ্ছা। না, ঘরো গিয়া মাতা যাইবো আপনে। আচ্ছা, ঠিক আছে, অনো করি। না, ঘরো তো গেলে হেরা অনো। অখন আব্বা, না, না বেটা, কেউ তো নাই, কেউ নাই বেটা। আচ্ছা, হুন। প্ল্যান সব মাটি অই যাইবো আব্বা। কেউর গেছ তনে কুন্তা, ও ঠিক ফলো করি। কেউর গেছ তনে কুন্তা পাইতে অইলে জি। কিতা করা লাগে? তেল মালিশ করতে অইবো, একটু মুখে ব্যবহার। তারে তুমি মায়া দেখাই। জি, জি। লন্ডনি যে ফুয়াই। জি, জি। লন্ডনিরে বর্তমানে তুমি একটু মায়া মুহাব্বত দেখাইবায়। যাতে লন্ডনিয়ে বুঝতো। আমরা আপন, আপন। তুমরা আপন, তুমরার চেয়ে তার আপন আর কেউ নাই দুনিয়াত। চাইলে কিতা ওলা মায়া দেখাইতে অইবো। লন্ডনিয়ে যদি কয়, "চা, এখন দুটা খাইতাম আছলাম", তুমি ভাত খাই দিবে। না, না। দূর ও বেটা, অত নষ্ট করিলায় রে বাবা। চা কইলে যদি ভাত নিয়া দিলে, তে তো তুমি বিষয়টা উল্টাই লিলায়। তুমি ইটা দিতায় পারো না। চা যদি চায়, তুমি বড় জোর নিয়া কফি দিতায় পারো। তার চাহিদা কিতা, ওটা বুঝতায়। ও আচ্ছা, আচ্ছা, এর লাগি তো আব্বা পরামর্শ করা, বুঝছো না নি? চা চাইলে কফি, কফি দিত। আবার যদি ভাত চায়, তে কিতা বিরিয়ানি লিখতো নি? না রে বাবা, অত তুমি বুঝরায় না রে বাবা, তুমি তো বিষয়টা উল্টাই নিরা। ওহো। তে যদি তার চাহিদা তো তুমি বুঝতে অইবে। তে যদি ভাত চায়, তুমি বিরিয়ানি দিলা, তো তার উল্টা গেলা কিনা? আচ্ছা, আচ্ছা, তার রুচি ভাতো, দিলাম বিরিয়ানি। বিরিয়ানির রুচি তো নাও থাকতে পারে, আব্বা। ইয়াল্লা, হম্মা তো হুনো আব্বা। রাগ করিলিতো পারে। আব্বায় কিতা কই হুনো, তুমি তাই ও লাইনে কামাত, বুঝছো নি? জি, আব্বা। কোনটা কইলা না, আব্বা? জি, আব্বা। এ কোন উঠা বাদে, বুঝছো নি বেটি শায়লা? আগে জিগাইবা কিতা পছন্দ করে। ঘুম তনে উঠা বাদে তুমি নাস্তা নিয়া আগে দিয়া আজির। নাস্তা লইয়া যাইবা। কিতা অবস্থা? তুমরার অবস্থা কিলা যার? দিনকাল কিলা যার? ইয়া আল্লাহ, আর কইরা নি লন্ডনি সাব। আমরা তো আর গরিব মানুষ, আমরার আর দিনকাল আর কিলা যাইবো, কউক্কা চাই। এমনে সবটা ঠিক আছে তো, নায়? ঠিক আছে, আমরা তো গরিব মানুষ, বুঝছইন নি? সব সময় তো চাই না নি, আপনারা চাই রাখবে, আমরা তো চলাফেরা করি। তুমরা যে ফন্ড টন্ড দেও সমস্যার সময়, আমরা দেই না নি, সব সময় চেষ্টা করি যতটুকু পারি। তো প্রবলেম অইলো গিয়া, আমি তো দেখলাম যে টু মাচ ফন্ডও কিছু যার আমার আছে, কিন্তু প্রবলেম তো তুমরা লাগিও থাকে রে ভাই, আমি কিলা করতাম, আমার একটা সামর্থ্য থাকতে অইবো না নি, তুমি তো বুঝতে অইবো রে ভাই। জি অয় লন্ডনি সাব, ইখান আপনার কথা ঠিক আছে, যার দরকার না হেও ফোন দিয়া সাতাইলা, ইখান বুঝলাম। আমরা তো গরিব মানুষ, বুঝইন না নি? ও মাঝে মাঝে সাতাই, মনো কিন্তু কষ্ট নেইন না যে আপনে। চাচা, কষ্ট কোনটা আছে? খাউক্কা, ড্রিঙ্ক খাউক্কা। জি, আচ্ছা। আমার তো একটা কাম আছে চাচা, আপনার কাছে তো আমার একটা দরকার অই গেছে, আপনার লগে থুড়া মাততাম আছলাম। কিতা মাততায় রে, আওয়াখান কও, কুনু সমস্যা নাই। কামটা অইলো, আমার একজন খুব ভালা একজন মরিল লাগবো, বিশ্বস্ত। জি, জি, মরিলর দরকার নি আপনার? বিশ্বস্ত মরিল আছে। ওই যে আমরার গাঁওর রমজান আলীরে চিনইন নি আপনে? রমজান আলী? বউত দিন বাদে আইছি লন্ডন থাকি, বুঝলায় তো। তো মনে নাই, মানুষটা কে আমার মাইন্ডে খেলার না। আপনে মনে কর, আপনার মাইন্ডে কাম আর না, চিন্তা না মানুষ। পুতরা বেটা, আছইন নি বালা? হ্যাঁ, কিতা খালা? আলহামদুলিল্লাহ, বালা আছি। এই, কুনটা না কিতা রে? হ্যাঁ? লন্ডনির গন হুনলে ও আর মানে দিস পাও না, আমি দৌড়ি দৌড়ি আইয়া উঠে যাই। আরে, এবারে তো রেস্ট লইতে পারো না, যাও বা, যাও, পরে আইও। যা, আইও না, আইও পরে। ওইসে, আজকে আমি লাগতো না, যাও। তাহলে। আর আমার কাছে এ করে বাবা। খালি একবারে গন পাইলি রে, আর দেখো ফিট চালুন না। শান্তি দেই না লন্ডনি বাড়িত আইয়া। পয়সা কিছু লাগবো নি? না, ঠিক আছে। না, তারা ইসলাম, একটা জিনিস মাতছিল। ও পুতরা বেটা, ভালা আছেন? কিতা খবর বে ফুত তোমার? আইলাম তো, তারা তো আর, তাও তো বুঝলাম, ফ্লাইট আছে ডাইরেক্ট, তারপরে তো তারা দুইজনে লই আইলা, ঘরো আইলাম, আইয়াও তো দেখলাম যে বাড়িঘর তো আলহামদুলিল্লাহ, ও বেটা। রং সুন্দর হইছে। পুত্রা বেটা। জি। শরীর স্বাস্থ্য আছে তো ভালা? জি, ভালা। আচ্ছা, তাই। ঠিক আছে। খাওয়া দাওয়া হইছে নি? ও, খাওয়াইলে তো, আমার লগে তো খানি টানি সবটা রেডি। এ বেটি চুমকি, তোর আকল জ্ঞান কোন দিন হইতো গো মাই, হি? পুত্রা বেটা আইছইন, কিতা খাইছইন, কিতা না রাস্তাঘাটে, হি? অখন তো তানরে নাস্তা উস্তা দিতে রে ফুত, তুই বই রইছস কেনে? না, না, আম্মা, আমি আর তাইন তো আইছিউ, ভাইসাবরে জিকাইতাম, ভাইসাবে কিতা খাইবা? ভাইসাব, আপনে কিতা খাইবা? চা দিতাম না কফি দিতাম? জি ভাইসাব, কিতা খাইবা? না গো বইন, চা কফি কুনতা খাইতাম না, ঠান্ডা খাই দিছি, অখন আমি ঠিক আছে। ইমন, ও, তাইন খেয়ে আসলে চিনলাম না। ভাইসাব, চিনছইন না নি? আমার হরি আর কি। ও, আচ্ছা, আচ্ছা। রাগ করবা না, আসলে আমি বিয়ার সময় তো আছলাম না, আর আইতাম পারছি না, বিরাট ঝামেলাত আছলাম, জানেন তো না। আসলে আমরা মা ভাই। আচ্ছা, সরি। সমস্যা নাই, জি। সমস্যা নাই, আমি মাইন্ড করছি না। দেশো তো সবসময় আওয়া যাওয়া করতায় না, আওয়া যাওয়া করলে না রে বাবা চিন্তা কি। আর মাইনষে কইছে যে আত্মীয় স্বজনর বাড়ি যাওয়া আওয়া না থাকলে মিল মহব্বত আর থাকে না। রাইট, জি, আপনার আসলে আমি চেষ্টা করতে পারছি না। ইমনে জানে, বিরাট প্রবলেমে পড়ছিলাম দেশে বেলা। ওই রে, কইছে। জি, জি। আমার দামান্দে কইছইন সব। তো সব ভালা আছইন না নি এখন? ওই রে পুত, আলহামদুলিল্লাহ, তোমার তানোর দোয়ায় বেটা ভালা আছি। তা আওয়া যাওয়া সবসময় আছে, শোনো। মোটামুটি রে পুত, জি, জি। মাঝে মধ্যে আই। খুব খুশি হইলাম। তে খেয়াল রাখবা, তো ইমনরে একটু খেয়াল রাখবা। ইয়া আল্লাহ রে পুত, তুমি কেন কইতায় নি আর আমি খেয়াল রাখতাম নি রে বাবা? কইছে আমার জানর টুকরা দামান। জি ভাইসাব, আমার, জি, আম্মার লাখান কি না? খুব খুশি হইলাম উনিয়া। না ভাইসাব, আমি তো চলিও আমার হরির বুদ্ধিতে। ও না কইরা মুখানো বাকি। আম্মার শূন্যতা মানে হরিয়ে পূরণ করছইন। ও আচ্ছা, আচ্ছা। খুব খুশি হইলাম উনিয়া যে আপনে সবরে খেয়াল রাখরা, পরিবারের প্রতি আপনার যে একটা, আপনে কত ব্যস্ত, তারপরে যে আমরার খেয়াল রাখরা, আমরা পরিবারের প্রতি, আমরা আসলে কৃতজ্ঞ আপনার প্রতি। না রে বাপু, কৃতজ্ঞতার কিছু নাই। হুনো রে বাবা, তুমি তো দেশো বাক্কা দিনে আইছো রে পুত। জি। দেশর হালচাল কুনটাও বুঝরায় না। এর বাদে তোমার তানোর মা ছোটবেলা থাকতে তোমরারে মারা গেছে। তোমার মার বদলা অখন মনো করো আমি এক মা রে পুত। জি। তোমার তানোর বালা মন্দ তো আমিও তোমার তানরে কওয়া লাগবো। এই, হুনো রে পুত, চলাফিরা যার লগেও করবা, একটু বুঝি উনিয়া চলাফিরা করিও রে পুত। দেশর মানুষ তেমন একটা বালা না, বুঝছো নি? হ্যাঁ। আর লন্ডনের কথা হুনার বাদে মানুষ একবারে পাগল অই যায় রে পুত। কেউর কথা কানো জাগা দিও না রে, বুঝছো নি? আমি তোমারে যুক্তি পরামর্শ যা লাগে দিমু রে পুত। তে মাউসা, কউক্কা। কইতাম চাইরাম রে বাপু, অউ যে তোমার হাত নর ঘরর ভাই, তেরা মিয়া, বুঝছো নি? নিয়ত রে পুতে একবারে বালা নায়, ক্রিমিনালর বাদা রে পুত, বুঝছো নি? আর বউ যে রে পুত, ইগু রে বাবা, অত বাদুয়া বংশ থাকি আইনছে রে পুত, হি? চলাফিরা করলে বুঝবায় বেটা, ই একবারে চাইল চলন জানে না, বিয়াদবর এক শেড রে পুত, বুঝিয়া উনিয়া চলতায়, অখান কইরাম বাবা, বুঝছো নি? জি ভাইসাব, আমার কাছে ক্রিমিনালি বুদ্ধি আছে, একটু সাবধানে থাকো। আমার হরিয়ে যেখান কইছে একবারে রাইট। বাবারে, যে ফেস মারি মারি কথা কয়, উত্তর দেওয়ার মতন কুনু ক্ষমতা থাকে না বেটা, বুঝছো নি? মানষরে হিমশিম খাওয়াইলায় এক কথা মাতিয়া। আর আপনে তো সরল সুজা মানুষ, মানে আপনারে কুনটা তাই কুনটা কইয়া ফেসা হারাই দিব, এগুলা সাবধানে থাকবা, বুঝছো নি? ওই রে পুত, আর কুনু সময়ও তার লগে কুনু আনো যাইও না বেটা, বুঝছো নি? তার বউয়েও কিছু দিলে খাইও না রে পুত। নিয়ত যেহেতু বালা নায়, কুন সময় কিতা করবে কিন্তু কওয়া যায় না বেটা। জি। এখন যে ভাই আমি কিতা কইতাম, আচ্ছা, মাউসাবরে আমি কই, আপনে কইরা তেরা মিয়ার কথা, হে যেলা আমার ভাই হাতনগরর, ইমনও তো আমার হাতনগরর ভাই। তো এখন আপনে যে এখন কইরা, আমি আসলে কিছু মিলাইতাম পারলাম না আপনার মাত, বুঝছেন? ইমন, ইটা তেরা মিয়ার কথা যেটা ওর নাম, আমি কিতা কইতাম, কইন ভাই তোমারে। ও বা পুতরা বেটা, কিতার লগে কিতা মিলাইরায় রে বাবা? কই অইলো তেরা ফুয়া, আর কই আমার দামান ইমন বেটা, হি? রাইত আর দিন বেশ কম বেটা। আমার যে দামান রে পুত, একবারে সুজা সরল, বুঝছো নি? ইলাখান দামান আমি আর দেখছি না। আর হুনো রে পুত, আমার ইমন বেটায় তোমারে নিজর মার পেটর ভাই থাকিয়া আরো বেশি আপন ভাবে বেটা, বুঝছো নি? জি ভাইসাব, সব সময় নানি আপনার কথা মনো অয়। আর আমার নানি ভাইসাব একটা আক্ষেপ, কিতার লাগি আপনে কেনে আমার মার পেটর ভাই অইলা না? জি অয় ভাইসাব, তাইন রাইতে দিনে 24 ঘন্টা খালি বড় ভাইসাব, বড় ভাইসাব, বড় ভাইসাবর নাম মুখ থাকিও তুইন না। আফসোস করিস না ভাই, আমরা মা আলাদা, বাপ তো আমরা এক নানি। তে আফসোস কেনে করতে রে ভাই? ওই পুতরা বেটা, ইখান তো আমি আমার দামানরে কই, হি? বাপ তো এক, মা আলাদা অইলে সমস্যা কিতা? তো ওটা আমিও কইলাম। ও পুতরা বেটা, হুনো রে পুত, আরো খান কথা না কইলে তো পারি না, হি। যে সময় যেনেও যাও রে বাবা, যে কুনু দরকারে যাও, আমার ইমন বেটারে লগে রাখিও বেটা, বুঝছো নি? ও পরে লগে রাখলে রে পুত, তোমার ফায়দা অইবো। আরে রে পুত, ও যে সায় সম্পদ ইতা দেখাশোনার লাগিয়া মানুষ রাখিয়া কিতা করতায়, সবতা আমার ইমন বেটারে গছাইয়া যাও গিয়া। আমার যে ইমন বেটা রে বাবা, হে সোনার টুকরা দামান, ইলাখান দামানদার অয় না, যে বিশ্বাসী রে পুত, আর যে সৎ মনর, কিতা কইমু রে বাবা, তুমার তানর উত্তম ভাই। জি অয় ভাইসাব, কুন সময় কিতা করা লাগবো, খালি অর্ডার দিবা, দেখবা ভাইসাব লগে লগে করি দিমু। ভাইসাব, আপনে কুন সময় কিতা খাইতা, সময়বা না, ছোট বইন মনো করি আমারে কইবা, আমি আপনার কওয়ার লগে লগে আনি হাজির করি দিমু। জি ভাইসাব, কিচ্ছু খাইলে কইন জানতাম রে। বুঝছি, বুঝছি, তুমরা আমারে বেশি মায়া করো রে ভাই। খালি মায়া না ভাইসাব, আপনে তো আমার জানর টুকরা ভাইসাব। আপনার লাখান ভাই পাইছি ভাই, জীবনটা ধন্য। ইয়া আল্লাহ, পুতরা বেটা, কিতা কইমু, আমার দামান্দে, আমার বাড়িত গেলে খালি বড় ভাই, বড় ভাই। গাড়িত উঠার আগে তুমি সিট মুছিয়া দিবা, বুঝছো? আব্বা, আর না। একটা ঘন্টার উপরে অর। খালি খালি বুদ্ধি দিরা, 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 দিরা। আমার মাথাত যা হামাইছিল, একবারে বার অইছে। আমার মাথা তেনা তেনা। আমার মাথা আছে নি জাগাত? আমার মনো না তো আমার মাথা যে জাগা আর না। আচ্ছা, আপনে আব্বা ভুলি গেছে, আপনে পয়লা থাকি কউক্কা, কিতা কইছলা? ও বাবা, অনে কও চাইন বাসনা, পয়লা তনে কিতা কইছে, আমার তো মনো নাই রে বাবা। উবাও রে বাবা, উবাও, মনো করি তো। ও, আপনার আল্লার দোয়াই, আব্বা, ইগুতা বেন্দাটা বার করউক্কা। হায় রে বাবা, আমারও তো মনো নাই রে বাবা রে, উবা রে ও বাবা, আপনার আল্লার দোয়াই, ইগুতা বেন্দাটা বার করউক্কা। ওগু, ইয়া মাবুদ, একটা ঘন্টা ধরে জ্বালাই পারে তো, জ্বালাই। খাইলে খাওয়া, নিলে ইটা বাড়ি। ইটা ভালো আছে। কিতা তাই, কিতা আপনে? খাইলাম না, এখন এই, এই, খাটা যায়। একটা জিনিস বুঝলাম না, দুইটা মানুষরে আমি লন্ডনে কান্দাত থুই আইছি, তুমরা ইখানো আওয়ার দরকারটা কিতা বা? হে? সবসময় কান্দাত থাকবার লাগি কইছি না? ওই, সবসময় লগে লগে থাকবায়, গার্ড হিসাবে লগে থাকবায়। ওই, ওই। কইছো তো রে বাবা লগে থাকতাম, কিতা আর লগে থাকতাম বুঝছো নি? অউ যে তুমার ভাই ইমন, ইমনর যে হড়ি, ইয়া আল্লাহ, দুইও টুটোর সামনে উবাইলো যায় না রে বাবা, আইয়া আমরা দুইওগুরে গাইল্লা বিদায় করি দিছে। কয় তুমরা লন্ডন লগে কিতা, যা বড় অইতো। ইমনর হড়ি? আইছে নি, ইমনর হড়ি আইছে নি? জি অয়, জি অয়, জি অয়। আপনে প্ল্যান করউক্কা, আব্বা, আপনে প্ল্যান করউক্কা। আপনে প্ল্যান করউক্কা। খালি সময় নিরা, সময় নিয়া খালি তেনা পেচাইরা, তেনা পেচাইরা। দেখউক্কা, মিটিংর নমুনাটা দেখরা নি আপনে? আউক্কা, আব্বা, দেখউক্কা। আরে বাবা, অত নৈরাশ শেষ, সবটা শেষ। নৈরাশ অইতো না। আমরা এখন রাজনীতির মাঠো লামছি, বুঝছো? রাজনীতির মাঠো, রাজনীতির শেষ বলতে কুনতা নাই। এবে শুরু অইলো, সূচনা শুরু অইছে, আগে, আগে। বেন্দা লামউক্কা, আনতে লামউক্কা। ওই, ওই, ওই। লন্ডনি। ওই। আচ্ছা, অসুবিধা নাই, বেটা তো খাই মনে করি, হ্যাঁ? থাকো কিতা আব্বার আতো থাকো। বুঝছো নি রে? সব সময় খেয়াল করি চলবায় রে বাবা, যার তার সাথে চলবায় না, বুঝছো নি? মানুষ অখনকুর বাবা চিনা বড় দায়, হ্যাঁ? ও দেখবায় এক নমুনা, ও দেখবায় এক নমুনা, কোন সময় যেন মতামত বদলায়, ইটা কওয়া যায় না। আমার যেখান কইছইন বুঝছো নি? বুঝলাম আসলে। ভাই, ও, না, আমার তো বুঝা আইছে। অতদিন বাদে আইছি তো, মানে, মাথা কিছু টেনশনও কিছু আছে, দেশ বিদেশ। ও বেটা, বুঝলো বেটা, টেনশন করিয়া কিতা করতায় বেটা? আমরা টেনশন করবো না, দিদি, রেস্ট পাইরা নি। রেস্ট পাইরা নি, আপনে কউক্কা চাইন, রেস্ট পাইরা নি। না, না, বিয়াই সাব, মাতউক্কা, মাতউক্কা বিয়াই সাব। না, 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 বিয়াই সাব, আইউক্কা। আপনারা মাতউক্কা। ও বেটা ইমন, উঠি যা রে পুত, বাড়া ভাতো চাই, বুঝছো নি? ফ্রেশ ট্রেশ অই দে, আমরা খাওয়া দাওয়া করি, অন্যরেও কিছু সুযোগ দেই, আয় রে পুত। ভাই সাব, কিছু লাগলে আমি ডাক দিন যেন। আ বেটা। আচ্ছা, চা, কফি কিছু খাইবা নি? না, এখন না, খাইছি না। ও, তুমি যাও, ও বেটা, পুতরা বেটা। আরো কথা কইলে পুত। কইবা না, একটু রেস্ট দেউক্কা। ও রে বাবা, রেস্ট দেউক্কা। কেনে রে বাবা, এখান জরুরি মা। জিকার করছিলাম রে পুত, ও বলা হান আর মাতউক্কা, মাতউক্কা, আপনারা মাতউক্কা, সমস্যা নাই রে বাবা। মাততে লাভ নাই আর। যা, কিতা খবর? তুমি কই আছলায়? ও, খবর বল নাই? ইয়া আল্লাহ ভাই সাব, আমি গেছি, নিচে গেছিলাম একটু। আমি কইবা যে কতদিন পরে আইছইন, দেশি মুরগি, ও, একটু জোর করবা লাগি। শামসুরে চিনতা নি? ওই যে কতদিন আগে তার বাপ মারা গেছইন। কারেন্টের বাজে বাপ মারা গেছইন। বুঝছিলাম, বুঝছিলাম। ও তারা বাড়ি গেছিলাম আর কি। ও, আচ্ছা, বুঝছেন? আচ্ছা। এর মাঝে তাইন গেছইন কি? দেশি ডিম বুলে কালেকশন করা দিতা। ইয়া আল্লাহ, তাইন যাওয়ার দরকার আছে। তুমারে বারবার কইলাম, মনো থাকো, মনো থাকো। এবারে জুই গেছো। আল্লাহ জানে কিছু মিসইউজ করছে। না, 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 ঠিক আছে, হ্যাঁ। বেটা লন্ডন তনে আইছে, নিয়ম তো বেটারে একটু রেস্ট দিতায়। বলে, তুমরা যে রেস্ট দিছো, ইটা তো ভালা। না। তারা আইয়া মাতাইয়া বেটারে নামাই গেছো তো, নামাই গেছে। লাগছে আপনে ওই সাভার থাকি আইছো ওখানে। এবারে মানুষ। তাহলে চিন্তা না, খেয়ে তাই। ও, তান আব্বা, আমার বউ। ও, ভালা আছো, তাহলে সব মাইন্ড করবা না। সরি, আমি তো বিয়ার সময় আছলাম না। আব্বা, বেন্দাটা ওরকম থাকে। ও, না, আমি আসলে বিয়ার সময় থাকছি না, তাহলে সব মাইন্ড করবা না। আমি আপনারে আসলে ভিডিও দেখছি, কিন্তু মানে পুরা আমার তো চিনতে পারছি না, মাইন্ড করবা না, প্লিজ। জি না, জি না, ঠিক আছে, ঠিক আছে। ও বেটা, ইটা প্যাকেটো তো ফুত নষ্ট অইছে। জানতা কিতা হয়, বেন্দে একটা লইয়া আসুন, আইসুন মন থাকি এবারে। বেন্দা কিতা, হ্যাঁ? ওই সুরত না কিতা যে কইরা, ওগুলো কথা কইরা। ও। হুনো, যে মাতাইস, মাতরাম, আমি মাতরাম। আব্বা, আপনে তো কইছলা, বড় ভাইসাবরে দেখছইন না, বহুত দিনর শখ আপনে দেখতা। মাতুক্কা, দেখউক্কা, মাতুক্কা, মাতুক্কা, হ্যাঁ। অয়, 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 ঠিক আছে, ঠিক আছে। পুতরা বেটারে আমার দেখার খুব ইচ্ছা আছলো বাবাজি আপনারে। আইজ দেখিলাম, অন্তরো কিন্তু খুব একটা শান্তি লাগে আমার। আপনার মাঝে সময় মাতুন। অয়, পুতরা বেটা। তো আমি যে আপনার লগে যেখান বেটা কইরে আমার দামান্দে কইরা মাতার, মাতার কুনতা নাই রে বাবা। আর নাইলে বউততা কিন্তু মাতার আছে। আপনারার তো আব্বা নাই, আমার বিয়াই সাব দুনিয়াত নাই। আল্লায় বেহেস্ত নসিব করতা, খুব ভালা মানুষ আছলা। আপনারার আব্বার পরিবর্তে কিন্তু আমি তালই দুনিয়াত আছি। আমার কিন্তু কিছু দায় দায়িত্ব কর্তব্য কিন্তু আপনারার প্রতি তৈরি অই গেছে। জি। ইটা অটোমেটিক এটা তৈরি অই গেছে। জি, অবশ্যই। তো যেখান কইতাম চাইরাম বাবাজি, আমার যে দামান, আমার দামান কিন্তু 100-র মাঝে একজন। বাছা। কিতা লাগি কইরাম? আমার দামান্দে ইলা সাব্যস্তর মানুষ, ইলা ভদ্র, নম্র। আমি কিন্তু অনেক দিন অনেক লাখান ট্রাই করছি। ঠিক আছে। খুব বিশ্বস্ত মানুষ, বুঝছইন নি? তো অখান লাগি কইরাম যে আপনে যে দেশো আইছইন, আপনার অনেক বিষয় আসলে যে ফোন মনে হয় আপনার চার্জ অনেক নিচে। পানি। ভাইসাব, পরে মাতুক্কা, পরে মাতুক্কা। কোন সময় তারে বাধা দিছে, বুঝছো? হ্যাঁ, বুঝছি। শুভ, ভালা কাজো, বাধা দিছে। অন্তত গিয়াও দিতা পারে, অন্তত গিয়াও দিতা পারে। আব্বা, বুঝছো নি, ওটা? তাই কিন্তু দে, টুকা। বুঝলাম, মানে ডিস্টার্ব দে। আব্বায় বুঝলাম। শয়তান। এখন অইলো পুতরা বেটা, যেখান কইতাম চাইরাম। ও যে আপনার মনে করো ভাই, ইমনর কথা, ইমন বেটা। ই বেটা কিন্তু খুব ক্রিমিনাল। ক্রিমিনাল অকলর লগে সম্পর্ক, আগে কিন্তু ফুয়া খুব ভদ্র আছলো, বিয়ার আগে। আর এই যে বিয়া করছে, বিয়া করার পরে এই যে শাশুড়ি দেখছইন না, আপনার মা ওই যে, আইয়া যে বওয়াত পাইলাম যে মহিলা, জি, জি, জি। খুব ক্রিমিনাল মানুষ কিন্তু। আপনারে সেকেন্ডর ভিতরে আপনারে চেঞ্জ করিলাইবো। ইতা মানুষর কুনু কথাবার্তা আপনে কিন্তু কানো জায়গা দিবা না। কড়াই কড়াইয়া রাখবা সবসময়, বুঝছেন? আর আপনার যে কুনু বিষয় আসলে আমার দামান্দরে লাগাইন যে দিনে রাইতে খাটাউক্কা, অসুবিধা নাই, মাটির মানুষ আপনার কাম করবো সবসময়। জি ভাইসাব, আব্বায় যেখান কইছইন 100% হাছা, বুঝছইন নি? ইটা প্রমাণ পাইলিবা, আরো কয়েকদিন গেলে প্রমাণ পাইলিবা, কে কিতা, বুঝছইন নি, ঘরর। আর ওই যে ইমনর হড়ি আইছইন, ইমনর যে হড়ি, ভাইসাব, কিতা কইতাম, ক্রিমিনাল, ক্রিমিনাল। ওই যে আইছইন না নি আমরার ঘরো, আমরা দুই ভাইর মাঝে নানি খাল, মাঝে দি খাল খুব খুলিবা। দুই ভাইরে এখানো একত্রে বসবাস করতে দিতা নায়, বুঝছইন নি? প্রমাণ পাইলিবা। আইয়া গেলে কিতা দিছইন নি? আমি তো চিন্তা করাম, ইগুতে কিছু মিক্স করি খাবাইছইন আপনারে। বদলি নি যাইন আপনে। ভাইসাব, আগেও আপনারে জিকার করছি, এখনো জিকার করলাম যে কিতা খাইতা, আমারে কইবা নি, আমি বানাইয়া দিই। তোমরা আসলে আমারে ফেড আপ বানাই দিবায়। আমি খানির টাইম টেবিল আছে, সবে খালি কিতা খাইতাম, কিতা খাইতাম। মানে আমি তো খাইছি ড্রিঙ্কস, একটু বাদে আইলাম, বিমানো খাই আইলাম, আইয়া নামিও ড্রিঙ্কস খাইলাম, একটু শান্তি দাও, আস্তে আস্তে খাই। ওই, ওই, আসলে কিতা কইতাম তোমারে, মানে পাগল অই গেছো, খাও, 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 খাও। ভাইসাবর যে সময় যেতা লাগে, তোমারে তো কইবা। এরে বাপ রে বাপ, ভাইসাবর যে সময় যেতা লাগে কিতা, ইমনর বড় ভাই, তোমারে তো কইবা। কিতা কইন ভাইসাব? না, কইলাম আকিল ভাইসাবরে যে কইতাম। ঠিক আছে, আমার কিছু দরকার অইলে জানাইমু নে। জি, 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 পুতরা বেটা, অত বুঝছো। আপনার কুনতা যদি লাগে, যে কুনু সময় কুনতা খাইতে অইলে আমার ফুরিরে কইবা। খুব কিন্তু পরিষ্কার রান্না করে আমার ফুরি। আর ওই যে ইমনর বউ, বাবাজি কিতা কইতাম রে বাবা। আমি কুনুদিন খাইছি নাই বেটির আতর রান্না, বুঝছো? আতর নোংরা থাকে, সবসময় ফ্রেশ থাকে না, পরিষ্কার থাকে না, ইটা নোংরা মানুষ, বুঝছো? আর বাবাজি, আপনার যে কুনু বিষয় আসলে দরকার, আমার দামান্দরে লগে নিবা। আমার দামান্দরে যদি লগে নেইন, আপনার কিন্তু লাভ অইবো। বুঝছি, বুঝছি, মানে আমার লগে রাখতাম আর আমার যে সম্পত্তি যেটা আছে, তেরারে গছাই দিতাম। জি, জি, বাবাজি, ও তো বাবাজি, ওখানে জাগা মতো গেছইন গিয়া। শিক্ষিত মানুষর গুণও আপনার, দেখছো নি? জি ভাইসাব। বুঝি গেছি। জি ভাইসাব, যদি আগে আল্লাহ বাদে যদি এই কাজটা আপনে করইন মনে করতা। ও বেটা দামান, বিষয়টা যেলান ভাবছিলাম সহজ অই যাইবো, ইলান তো সহজ অইতো নায় রে বাবা, একটু কঠিন অই গেল। সহজ অইতো না কেনে আম্মা? কুনু সমস্যা নি? কেনে আর? ও যেন তুমার ভাইতেরা বেটা, বিচারায় তো বিচারার হউর লইয়া আইছে। আর তেরা বেটার হউর কিন্তু খুব পেচুক মানুষ রে বাবা, বুঝছো? যে কুনু বিষয়ে ফট করি পেচ করি ফেলায়। আম্মা। ওগো, তুমি ঠিক কথাউ কইছো। এখন কিতা করতাম? আমরা দুইজনে বুদ্ধি দেও তুমি। কিতা করতায় হুনো রে ফুত। তুমারে যে আমি কইছি না নি? তুমার বাউরর যে যে জিনিস লাগে, তাইন কইবার আগে তুমি সামনে নিয়া রেডি করতায়। কুনু অবস্থায় হে বেটে কুনু জিনিস বেটা নিয়া দেও, কুনু সেবা যত্ন করো, এই সুযোগটা তুমি করতে দিবায় না। আরো বেটা। ওই, ওই, ইখান তো আমি তুমারে কইছি। তুমি তো ওখান করতে হবে, আমরা কত সুন্দর বুদ্ধি। আর হুনো বেটা দামান, তুমারে কই, তুমি কিন্তু তুমার ভাইর লগে চিনা জুকর লাখান একবারে লাগি রইবায়। সব সময় বেটার লগে লগে, লগে লগে যেনকায় বেটা যাইন, অনকায় তুমিও যাইবায় রে ফুত, বুঝছো নি? আম্মা, তানর লগে তো সব সময় থাকা যায় না, তাইন বড় নায়নি। আর অউ যে রজব আলী চাচা, নুর ইসলাম, তারা তো চিনা জুকর লাখান লাগি থাকছে। আমি একটা জিনিস বুঝলাম না, রজব আলী চাচা আর নুর ইসলাম ভাইসাবর লগে থাকতা কেনে? তারা দুইজন তো তুমাতান রক্তর কেউ না। আল্লাহ মাবুদ, ইখান বুঝো না কেনে? লন্ডনি কেউ আইলে নানি, গাঁওর মানুষ লগে লগে থাকে, রক্তর লাগে না। ওই ও বেটি, লন্ডনি কজন আইছে হুনলে গাঁওর মানুষ এমনে দেখবায় আতার লাখান লাগি রয়। হুনো রে বাবা, যত গাঁওর মানুষ আতার লাখান লাগি রউক না কেনে, তুমি ফিছ ছাড়বায় না রে ফুত, বুঝছো নি? কুনু অবস্থায় ফিছ ছাড়বায় না। আর তুমারে যে দলিল আমি দিছলাম, যে কুনু কৌশলে কিন্তু অউ দলিলো খালি দস্তখতটা লইবায় রে ফুত। ওটা অইলো তুমার মেইন কাম। জি, দস্তখত তো লইতাম, কিন্তু আমি তো সুযোগ পাইরাম না। ই দুইওটা মানষে নানি, এত ডিস্টার্ব দের, একটা বার হরে না তানর। ও বেটা, কেউ সুযোগ দিতো নায়, তুমি সুযোগ করিয়া কিন্তু তুমার স্বার্থ হাসিল করতে অইবো। আম্মায় কিতা কইছে অখন খালি মাথাত রাখিও। এরে, তুমি আমার একটা কথা হুনো, ওই যে রজব আলী চাচা আর নুর ইসলাম, ইতারে কিলান ভাইসাবর কান্দা থাকি হরানি যায়, অউ ব্যবস্থা তুমি করো। আমি তো অখানউ চাই, কিন্তু ভাইসাবরে লতার লগে লগে রাখো। ও বেটা, বেশি কুন্তা বালা নায় রে, বুঝছো নি? তাইন যখন লগে লগে রাখইন, লগ থাকি হরাইন না, তে তুমি তান দুশমন অইতে যাইও না, রাগ করিয়া কিছু কইও না। এর লাগি তো আমি কিছু কই না। ও আচ্ছা, তুমি আমারে ভুল বুঝিলাই। ওই রে ফুত, তুমি তুমার মতো করি সেবে সেবে থাকো। আম্মা জান, ভাইসাব। আপনারে আমি কিতা বুঝলাম? আসুন আব্বা, একটা সিগারেট লইয়া আপনে আসুন, যেমন ইয়ে করিয়া, যেমন জীবনে বাপর কাছে সিগারেট খাইছুন না। আপনে খালি প্ল্যান করবা, প্ল্যান করবা। আর ইবায় কিতা? ইবায় সবটা তুফান অইয়া যার। আহারে বাবা, অস্থির অইও না রে বাবা। যেহেতু তুমার হউর ইখানো উপস্থিত আছে, দেখো না কিতা করি। বিয়াইন সাব, যত প্ল্যান প্রোগ্রাম করইন না কেনে, একলা কিন্তু খাইতা পারতা না, সম্ভব নায়। একলা খাইমু কিলাখান বিয়াই সাব, এত দেখরাম ঘির মাঝে কাঁটা। অউ যে বিয়াই সাব এক কথা কইলা, কাঁটা ছাড়া ঘি খাইতা। কাঁটা ছাড়া ঘি খাইতে অইলে আর যদি মনো করো দ্বিয় পক্ষর স্বার্থ হাসিল অইতো, তে স্বার্থর বিনিময়ে কিন্তু জোট করা লাগবো বিয়াই সাব। একটা জিনিস বুঝলাম না আব্বা, আমি আপনারে খবর দিয়া আনলাম কিতার লাগি? আমি বুঝি না, চুপ কিতা, চুপ কিতা? আর বিয়াই সাব, আমি আপনারে আনলাম খবর দিয়া, আমার বাট আমি কিলা পাইতাম? আপনে অখন জুট উট বান্ধিলিতা, জুটর কুনু দরকার আছে আব্বা? ও বাবা, অস্থির অইও না রে পুত, তুমার স্বার্থ হাসিল অইলে তো অইছে বা, তুমার যেটা পাওয়ার তুমি পাইবায়, অত চিন্তা করিও না। এনো জুটো আর কিতা আছে? এনো জুটো উটো আমরা নাই। জি আম্মা, আম্মায় হাছা কথা কইছইন, কেনে জুট উট আমরা মানি না। ওই, ওই, আম্মায় তো হাছা কথা সব সময় মাতইন, তুমার মায়। তুমার হড়িয়ে হাছা কথা সব সময় মাতইন। ও বেটা, বড় আব্বা, আপনে বুঝবেন না, আপনে মাতুন না। আপনে লুকমা দেইন না, আব্বা। ও তো বিয়াইন সাব বুঝলা না আপনে। জুট যদি অইন না, তে কিন্তু বিরাট একটা বেড়া আছে। দ্বিয় পক্ষই আপনারা মারামারি করবা, কাটাকাটি করবা, আর মাঝখানে দি তৃতীয় পক্ষই ফায়দা লুটবা। ই বেড়াত আমরা পড়মু নি, আব্বা? অবশ্যই। আচ্ছা, যেলা বালা একবার। ওই, ওই। আম্মা, তাইলে সব ইতা কিতা কইন? ও বেটা, বিয়াই সাবে যেখান কইছইন, ইখান ফালাইবার নায় রে, বুঝছো নি? এনো তুমি তুমার অংশ পাইতায়, পুতরা বেটায় পুতরা বেটার অংশ পাইতায়, ঝামেলা করিয়া লাভ কিতা? মিলি যাওয়া ওটাই বালা। আম্মায় কইরা মিলি গেলে যার তার অংশ আমরা যার তার খাইতাম পারমু। ওই রে পুত। তে তো ইখান মিলাতো লাভ, কিতা কও তুমি? ওই, আমার মনে অয় মিলাত লাভ আছে। আমি একটা জিনিস বুঝলাম না আব্বা, হ্যাঁ? আপনে একটা প্রস্তাব ছাড়লা, ই প্রস্তাব আব্বা, একটা মুখো দেইন না জানো। আচ্ছা, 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 আচ্ছা। গরম করে জানো আব্বা। আচ্ছা। আপনার প্রস্তাব দেওয়ার লগে লগে তারা হাউলাইয়া নিলা প্রস্তাবটা, কারণটা কিতা আব্বা, বুঝলাম না। ও বাবা, তারা হাবলাইয়া নিছে না। আমরা আমরার স্বার্থে জুট অইরা, তারা তারার স্বার্থে জুট অইরা। দ্বিয় পক্ষ যে আমরা মিল অইছি, উভয় পক্ষ, দ্বিয় পক্ষ দ্বিয় পক্ষ স্বার্থর বিনিময়ে কিন্তু। ঠিক কথা কইছইন বিয়াই সাব। অখন বিয়াই সাব, আপনারার প্ল্যান কিতা আমরার লগে শেয়ার করউক্কা, আর আমরার প্ল্যান কিতা আপনারার লগে শেয়ার করউক্কা, ইটা সবচেয়ে ভালা অইবো। জি অয় তাইলে সাব, আপনারার প্ল্যানটা কউক্কা। না, না, আমরার প্ল্যান উলান ইতা হুনিয়া লাভ নাই। আমরার প্ল্যান ইতা হুনাত গেলে আরো সকলর বেকার সময় নষ্ট অইবো। ঠিক কথা কইছইন বিয়াই, সময় নষ্ট অইবো। অখন যেটা বুদ্ধি হুনলে সময় নষ্ট অয়, ইটা বুদ্ধি না করাটাই ভালা। জি। আর অখন দেখা যার যে সব বুদ্ধি তো আমারও দেওয়া লাগবো না। জি, বুদ্ধিটা আপনে দিলে কিন্তু রাইট অয়। বুদ্ধিটা যেহেতু আমার দেওয়া লাগবো, তো জুরে মাতা যাইতো না বিয়াই সাব, বুঝছইন? ওই গো মাই, আপনে যদি বুদ্ধিটা দেইন কাজো লাগবো। আমার যে হউরর যে অবস্থা, ওই যে, হ্যাঁ। আচ্ছা বিয়াই সাব, সময় নষ্ট করিয়া লাভ নাই। যুক্তি বুদ্ধি করতে অইলে সকলে একটু আগুয়াউক্কা, বুঝছইন? ইটা তো সিক্রেট ব্যাপার, জুরে মাতা যাইতো না। জি, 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 ই কথা কিন্তু রাইট কইছে। যুক্তি বুদ্ধি করতে অইলে ইলা খোলামেলা করা যাইতো না। মানুষে একটা কথা কইছে না নি, দেওয়ালরও কান আছে, কে কুনবায় হুনিলিবা। তো আগুয়াই আমরা। ওই, একটু আগুয়াও। কথাটা অইলো, আমার যে বড় পুতরা বেটা, পুতরা বেটার নামে তো অখন কত অইলো রে বাবা, অখন কই তুমার তান। তুমার তানর বাপে তো সম্পত্তি যা আছে সব বড় পুতরা বেটার নামে দিছে। জি, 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 সব তার নামে। আর বড় পুতরা বেটার তো কুনু আলিয়া আওলাদও নাই। না, কেউ নাই। এরে, বউ তো মরি গেছে। ওই যে সকালে বেদনায় ধরছে, পেট করি বেদনায় ধরছে, আর পেট করি মরি গেছে। আচ্ছা রে বাবা, অখন মনো করো বড় পুতরা বেটা যদি দুনিয়াত থাকইন না, তে সম্পত্তি তো অটোমেটিক তুমরা দুই ভাইয়ে পাইবায়। ও, তাইন দুনিয়াত আছইন? বিয়াই সাব, আপনে কিতা প্ল্যান কররা? মার্ডার অর্ডার চাইরা? বিয়াই সাব, ডাকর একটা কথা আছে না, যারে মারতাম পারি না আতে, তারে মারা লাগবো বাতে। বুঝছো? অখন বড় পুতরা বেটারে দুনিয়া থাকি হরাইতে অইলে একমাত্র অউ আমার বৌমায় আর আমার ফুড়িয়ে সম্ভব। আমরা কিতা করতাম, আব্বা, আম্মা? আব্বা, আমি মাদ্রাসাত পড়ছি আব্বা, ইতা মারামারি ও বেটা, গেছি না। এ জিন্দি, পার্টি করতো কিন্তু। আমারে মারতে দৌড়ে। বউক আম্মা, ও যে তাইন কয়, এরে, আমি পার্টি করলাম করি কি তুই? পার্টি আর ডাইরেক্ট মার্ডার এক নায়। না ভাই, ও তো হাঙ্গামা করতে না, হুনো ভাই সাব। মিছিল মিটিং দিছে, দিছে না রে। দিছি বা। তোর সাহস আছে? এরকম। না, ইতা যাইও না তুমি, ইতা বেজালো যাইও না। ও বেটা, হুনো রে বা, আমি কই। ইতা দা দিয়া কাটিলাইতায় বা ফাঁসি লাগাইয়া মারিলাইতায়, ইতা কুনতা নায় রে ফুত। কৌশলে, কৌশলে। কিতা কইতে ও কৌশলে কিতা গো মাই, অখান থাকো। কৌশলটা অইলো, ও বেটিয়ে তো মনো করো একটা টকি দেয়। আমার ফুড়িয়ে একটা চা দেয়, বুঝছো নি? ওই, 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 ওই। যে সুযোগ পাইবায়, চা অথবা কফির মাঝে বিষ ফুরাইয়া খাওয়াই দিবায় গো মাই। হ্যাঁ? ঠিক আছে নি, বেটা? ঠিক কইছো। এটা একবারে সহজ মাথা। ঠান্ডা মাথার মাথা। ঠান্ডা মাথা। আমি কইলাম গো মাই কিতা? আধা চামচ বিষ আপনার দিয়ে দিব, আধা চামচ বিষ। যেহেতু ও বেটা, দলগত ব্যাপার। অত ডরাও যদি রে বাবা, তে সম্পত্তির মালিক অইবায় কেমনে, হ্যাঁ? ওই। জিয়ার ভাই, আপনে বুঝাউক্কা আলু ব্যবসায়ীরে যে বুঝরা তো, ব্যবসা তো আমরা বুঝলাম, কিন্তু আমি না, আপনারা দুইজনের কষ্ট, তে আমি যে কামে আইছলাম, আলহামদুলিল্লাহ, সাকসেস অই গেছি মোটামুটি। সপ্তাহখানিক বাদে ইনশাআল্লাহ আমরা লন্ডন পাইবা আপনারা, ইনশাআল্লাহ। প্লিজ একটু আপনে আলু ব্যবসায়ী মিলিয়া জিয়ার ভাই, প্লিজ কাবা দেখা। আর কত সময় অপেক্ষা করতাম? দিলাও। তে ভাই, দোয়া রাখবা, আগামী সপ্তাহ তো ইনশাআল্লাহ দেখা অর। আমি আপনারে ডেট জানাই দিলাম ভাই, আপনারা দুইজনে একটু কাবা দেখা। ইয়া, প্লিজ, আমি আমার ফোন রাখলাম, আপনারে ফোন দিব না আবার ভাই। আসসালামু আলাইকুম। দুবার সালাম দিবা। ইয়া, তোমরা কিতা? ভালা আছো? আপনার লাগি ড্রিঙ্কস লই আইছি। ইয়া, আজকে তো ও চা, কফি খাইলাম, আচ্ছা। ইয়া, আচ্ছা, তোমরা কিলা? আপনার লাগি ড্রিঙ্কস লই আইছি। দেখলাম তো আপনে চা, কফি একবারে খুব কম খাইন আর কি, আপনার লাগি ড্রিঙ্কসটা লই আইছি। আসলে একটু আগে তো খাওয়া দাওয়া করছি, এখন মুড নাই। অটার লাগি তো একটু আগে খাওয়া দাওয়া করছেন না, এখন খাইলে আপনার অজম অই যাইবো, খান কোনটা? আসলে এখন ড্রিঙ্কস খাওয়ার মতো কোনো মুডও নাই, ইচ্ছাও নাই। কিন্তু অন্যদিন দেখছি তুমি আও চা লইয়া, তুমি আও কফি লইয়া। আজকে তোমরা দুইজনে একলগে লই আইছো, খুব খুশি অইছি। জি ভাই সাব, আপনে খাউক্কা, স্পেশাল ড্রিঙ্ক। ও খাইলাম, খুশি অইলাম। খুশি অইলাম। সে ড্রিঙ্কসটা ইলা লাগে না, আসলে বুকো জ্বলের খুব বেশি। ড্রিঙ্কসটা কিতা, মানে বুকটা জ্বলের, অন্য দিন লাগে না, আজকে জ্বলের খুব বেশি বুকো। ইমন, তেরা, আমার বউ জ্বলের, অবায় আছেন আমরা। ভাই সাব, তারারে ডাকিয়া কুনু লাভ অইতো নায়। তারা আইতো নায়। তারা আইতো না কেনে? আমার বাড়িত ডাক্তার নিতে পারে। হ্যাঁ? দেখো। বাড়িত ডাক্তার নিয়ে যেতে পারে। তারা আইতো নায়, আর আপনার লগে ডাক্তারও যাইতো নায়। কারণ অইছে গিয়া, আমরা সবে মিলিয়া প্ল্যান করছি যে আপনারে মারি লিতাম। হ্যাঁ? তে আমি কিতার লাগি দেশো আইলাম? তে তো আমি দেশো আওয়াটা ঠিক করছি না, তোমরা। আচ্ছা, সম্পত্তি এখন তোমরা দিবার লাগে। সম্পত্তির মালিক এখন আমরাও। আপনে আস্তে আস্তে মরতে পারেন, কুনু সমস্যা নাই। তে আমি ভুল করছি। আমি কার লাগি কিতা করলাম? তে ভাইতে আমারে চিনলো না। আপনারে চিনলো না, না নি? সব সয় সম্পত্তি আপনার নামে লেখি লিতে, একলা খাইলিতা। সম্পত্তি তো আমি নিছি না, আমার আব্বায় আমার নামে লেখিয়া দিয়া গেছে। আচ্ছা বাবা, দামান একটু শান্তি যাবো। এক বাইরে যদি বিলাই যদি মারা যায় না, তে কিন্তু বিরাট সমস্যা। বিরাট সমস্যা মানে? বিরাট সমস্যা। মহা সমস্যা। বিলাই মারতে অইলে তুমি এক বাইরে মারতে অইলে। ওইটা দৌড় দিলেই লোক বিপদে ফালাই। ঠিক কইছইন ভাই। আর একটা জিনিস চিন্তা করছইন নি মাউই, ভাইসাবে যদি টের পাইন যে বিষ মিশাইয়া দেওয়া অইছে, আর যদি খাইন না, তে পরবর্তীতে আমরার কিতা অবস্থা অইবো, বুঝরা নি? একবারে জেল। ভাইসাবে যে কিতা কইন, ভাইসাবে যে কিতা কইন, আমও যাইবো, ছলও যাইবো। ই যে সম্পত্তির আশা কররায় না নি, তা কিচ্ছু পাইতা নায়, বেটা বাড়িত থাকি বার করিয়া দিবো আমরা। ও বাবা, অকলরে, মাইনষে কইছে বেটা সাহসর লক্ষ্মী, তুমরা দুইজন যদি অখন ডরাইয়া সরাই দেও, তে অইবো নি রে পুত অকল, কও চাই। ওই, ওই, হাছা কথা কিন্তু বিয়াইনে কইছে। আমার খুব ভালা লাগছে কথাটা। হুনো রে বাবা, যুদ্ধত লামিয়া যদি মনে করো যে গুল্লি তুমার উপরে পড়িবো, গুল্লি উপরে পড়িবো, তে অইতো নায়। একটা জিনিস মাথাত রাখতে অইবো, লামি গেছি যখন মাঠো, তে মরলে শহীদ আর বাঁচলে গাজী। তাহলে হিসাবে কিতা কইলা? মরলে শহীদ, বাঁচলে গাজী। যদি ভাইসাব বাঁচইন না নি, তাইলে আমরা দুইও ভাই দাগি। অইছে রে বাবা, মুখখান বন্ধ করো। পুলিশে টের পাইবো নি? ও ভাইসাব, তুমি আমার খামাখা গুলি করিও না রে বা। কে মনে হয় আইছে? ও বেটা, দামান। কে বা? আমি গজব আলী। এই গজব আলী না গজব, অখন কিতা লাগি আইতো? এগুলো দরজা খুলে দিয়াই। অখন কিতা লাগি আইতো? ইয়া আল্লাহ, পুতরা বেটা, ও বেটা। একটা প্ল্যান করলাম, এখনো কিচ্ছু লাগে ও পুতরা বেটা, ও ভাই, হুনো রে বাবা, তুমি অখন দেখলাম চিল্লাইয়া মানুষ হুনাইবায় রে বাবা। আমরা যে প্ল্যান করছি, ইতা কার পক্ষেও জানতো না বেটা। ও, ওই যে টের পাইবো, মাঝে। মাতিও না রে বাবা, নিরাই থাকো। যা করি ও ভাই, আইয়া যাও, আইয়া যাও। ওই রে ফুত, আফতি গো, আইয়া যাও। ও, এগুলো কেন? আনো, আইলে তো আইতো বা, আয় না কেনে? আইও বাস, আইও। তুমার আর সময় পাইছো না আবার। আর সময় পাইছো না আবার। ওই আর রাইতে আওয়া লাগে, সকালে আওয়া লাগে, আচ্ছা, আবার আমার বেটা কেন? লন্ডনি বেটা, তুমি কাগজপত্র বুঝতাম। তুমার কিতা কাবিন দেখাও। আমি দরকারে আইছি। অইছে রে বাবা, মুখখান বন্ধ কর, খালি চিল্লাইও না। বাবা, কিতা লাগি আইছো, কও চাই? আইছলাম আমি লন্ডন গেছি, লন্ডন হিসাব। ভাইসাব তো ঘুমাইরা, কুনু উঠতা নাই বাবা, কিতা দরকার, কও। দরকার তো বেটার কাছে আইছলাম, ফাইল অখান লইয়া, একটু বেটার ফাইল অখান, ওই কিতা? বেটার দরকার। ফাইল? কিতার ফাইল? তুমি কিতা কুনু চক্রান্ত করে না কিতা? হে? তুমি মাঝে দিয়ে আমার কুনু চক্রান্ত করিয়া কিতা জাগা সম্পত্তি কুনু গায়েব করতে আছে না কিতা? আহা, পুতরা বেটা। হুনো রে বাবা, চিল্লা চিল্লি করিও না। তারার কত দায় দরকারর কাগজপত্র, ওই তো পারে যে পুরানা ডাক্তারি কুনু ফাইল টাইল লইয়া আইছে বেটায়। ওই, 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 সঠিক কথা কইছইন কিন্তু বিয়াই সাব। ইলাখান কিন্তু অহরহ ঘটে। ইয়ো ডাক্তারি প্রেসক্রিপশন লইয়া আইয়া লন্ডনির গেছে। ধান্দা, ধান্দা। ধান্দা, ইটা ধান্দা। বুঝছো নি? খবরদার, ইটা ছোট লোকি কেনে কাটতো না? এমনেও তিন জোর কেনে? উবাও বেটা, ফুত, তুমি কিতা লাগি রে বাবা, ফট করি মাথা গরম আমি কিতা মাতরাম? উনি তো, রজব আলী ভাই, কও চাই কিতা? জি না, আমি কুনু ধান্দায় আইছি না। লন্ডনি সাবর লগে আমার খাতির, আর তাইন আমারে মায়া করইন, অউ আমি তানর ডাকো ডাকো আই আর কি। জি না, আমরা বালা করি জানি, তুমি ভাইসাবরে জাদু করছো। কিতা কইয়া জাদু করছো, বালা করি জানা আছে। আচ্ছা, ও বেটা দামান। ই বতাকা ইখান কিতা? ওই অখানটা কিতা রে ভাই, দেখাও চাই। ইখান কিতা অখন কও? ও বতাকা, বতাকা ইখান বুঝছইন, ওই যে আপনারার যে বিশাল সম্পত্তি, ও সম্পত্তি আমারে ডাকিয়া আনিয়া। তোমারে দিছে না কিতা? না, না, আমারে না, লন্ডনিয়ে আমারে ডাকিয়া আনিয়া ও কইলা, "রে বাবা, রজব আলী আছে, ও ভাই হুনো। ওই যে আমার বিশাল সম্পত্তি, আমি তো তোমারে বিশ্বাস করি, যে কুনু সময় আমি তোমারে ডাকি দেবা। আমার ও সম্পত্তি খান এগু মরিল দিয়া, আমার দুইও ভাইর নামে ভাগ করি, ও কিন্তু দেও।" ও লইয়া যাও লোকে আপনারা। দুইও ভাইর নামে মানে? বলবে। আপনারা দুইও ভাইর নামে। কিতা আপনার নামে? বিষয় তো আমি বুঝলাম না। আমার কাছে তো কিলা কিলা লাগে। বিয়াই সাব, ও কিতা আমি শুনলাম, হি? বড় পুতরা বেটায়, তান বিশাল সম্পত্তি বেটায় না রাখিয়া, ও তো বেটার নামে দিলাইছে, হ্যাঁ? ওই, ওই, বিষয়টা তো আমার কাছে কিলা লাগে না, আমি তো বিশ্বাস করতাম পারলাম না। আচ্ছা, ও কাগজ খানা চেক কইরা দেখো কাতুর বাদে। ওই, ওই, দেখি বেটা কাগজ খানা। ওই মদ, দুম দরজ কিতাবে, চেক করিলা, চেক করিলা। ই বেটারে আমার বিশ্বাস নাই, 1.5 টেকার বিশ্বাস নাই, চেক কর। বাবারে, তোমার বিশ্বাস একটু কম। বাবা, একটু চেক করিয়া দেখো রে বাবা। ওই ভাইসাব, তাইন তো নানি তোমার নামে আর আমার নামে সকল সম্পত্তি দিলাইছইন। ইয়াল্লা, তে অখন কিতা অইবো? ইয়াল্লা, ও তো রাখাও, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ডাকাতি করি নিবো। ও, দামান, আস্তে রে বা, আস্তে। বাবা, বাবা, একটু ধৈর্য ধরো। বাবা, রজব আলী ভাই, কিছু মনো করিও না রে বাবা, আমরা পারিবারিক একটা বৈঠক। তুমি অখন যাও, তোমারে ফোন দিলে। আমার ভাই। ওই, ওই বাবা রে বা, দামান বেটা, তোমারে ফোন দিলে রে ভাই, তুমি আই। আচ্ছা, কোনো সমস্যা নাই। অইন্য সময় চা খাইবায় নে। আচ্ছা, আমি যাও, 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 যাও। ও, আজও বল। যাও, যাও, লন্ডনে উঠলে না। ওই যে, আমি যে বিয়া গেলাম। ইয়াল্লা, ইয়াল্লা, ঘটনা ঘটি গেলে তুমি গিয়া কিতা করতায়? বেটা, শান্তি হলো বাবা। বেটি, শায়লা, শায়লা। মাতো না, দেখো। ও বেটি, শায়লা। ইয়াল্লা রে বাবা, তুমি চিল্লাইও না। আশপাশর সকল মানষে জানিলিবো। তুমি মুখখান বন্ধ করো। মুখখান বন্ধ করো রে বাবা, তুমি যে তাল শুরু করছো, আশেপাশের মানষে এমনে হুনিলাইবো। ওই, ওই। এ চুমকি। ঘটনা ঘটা বাদে মুখটা বন্ধ করো। জলদি আও। কিতা অইছে? এই চালাস না। কিতা অইছে, চিল্লাইরায়? এরে, এরে, শেষ। কিতা শেষ? কিতা? কাম শেষ। মারি লাইছি। ইয়া, কিতা অইছে? তোর ভাই। কিতা অইলো বুঝলাম না। ওই জাগাতে কিতা করতে? ওই জাগাতে কিতা করতে? ভাইর মনো কিতা, আমরার মনো কিতা? দামান দিলেই ওর ভাই। দূর বেটা, তুই দামান। তো আমার ভাই কই দিছি? এ, সে কি? আমার ভাই কই দিছি? ইয়াল্লা, ইয়াল্লা। কালপিটার বাচ্চা। নিরাই, নিরাই ওরে। আচ্ছা, আমি কিচ্ছু বুঝলাম না। সবে মিলিয়া প্ল্যান করলাম ভাইরে মারার লাগি। ভাই মরি গেলা, এখন তুমি কান্দো না। এ বেটা, তোর ফুড়ি বাপ না। বেটা, তোর ফুড়ি তোর মার কথা আমার ভাইরে মারছি। আমার ভাইর মনো কিতা আর আমরার মনো কিতা? ও হুনলানি বিয়াই? হুনলানি বিয়াই? বেটায় আমারে সামনে থইয়া আমার ফুরিরে গাইল্লাইরা। ও বেটা ফুত, দুষ কিতা আমার একলা নি রে বাবা, কও চাই, হে? অকলরও তো দুষ আছে, না কিতা কও বিয়াই? না, না, বিয়াই সাব, আমার ইতা টানবা না, আমি ইতা করতাম না। কুনটাত নাই? কিতা কুনটাত নাই? আমার ভাই মারি দিছো তুমি, তুমি দুইজন অইলা কি হুকুমদাতা, আরো দুইটা অইলো কি খুনি। এই ইমন দুইটা খুনি, দুই ভাই সাক্ষী দিব। কেনে আমি খুনি অইতাম? তুই আমার ইয়ে। তুমি আমারে হিকাই দিছো মারতাম। আমি খুনি অইতাম চাইতাম না। ও তুই ফেস খাইলি ভাই, ফেস খাইলি ভাই। ওই ভাই সাব, তুমি ঠিক কথা কইছো। পুলিশ আইলেও নি, তারার বিরুদ্ধে আমরা সাক্ষী দিমু। এরে, তুমি তো কিতা উল্টা পাল্টা মাতরায়? তুমি তো আছলায় কেনে? আমরারে ফেসাইরায় কেনে? তোমরারে ফেসাইরাম কেনে? ও দামান, ও ফুত খাড়া খাড়া পল্টি মারলা কিলাখান রে ফুত, কও। ওগো, আপনার পরামর্শ লইয়া আপনে যদি না নি কুবুদ্ধি না দিতা, তে আমরার ভাইরে মারিনি। আমরার ভাই কত মহান, আমরার ভাইয়ে কিতা করছইন জানো নি? কিতা করছইন ভাইয়ে? কিতা করছইন? আর জানি না কিতা করতা, কিতা করছইন, আমার ভাই দুনিয়াত নাই। যে ভাইরে আমরা মারবার লাগি প্ল্যান করছি, যে সম্পত্তির লাগি মারবার লাগি। ও ভাই দেশো কিতা লাগি আইছইন? ও ভাই দেশো কিতা লাগি আইছইন? তো ভাই নামে সম্পত্তি দিয়া দিতা। তো এই তো ভাই নামে সম্পত্তি দিয়া গেছইন। তাই তোমরা এই কামটা করলা কিলা? কিতা কও? আর তারার পরামর্শে আমরা ভাইরে আমরা মারছি। ও বেটা দামান, ও বেটা ফুটটা বেটা। তুমাতানর ভাইয়াইন্তে যখন তুমাতানরে সব সম্পত্তি সবটা লেখিয়া দিলাইছইন, তে কি দরকারটা আছলো, হে? আমরারে দিয়া তুমার ভাইরে তোর বাপরে জিগা কর। এই কথা তোর বাপরে জিগা কর। সুবুদ্ধি লাগাই দিলাম রে বাবা, ইচ্ছা তোমারে। আর তারা দিছে কুবুদ্ধি। দামান, আমরা কুবুদ্ধি দিছি। হুনলানি বিয়াই সাব? তারা দুই ভাইর স্বার্থ অখন উদ্ধার অই গেছে। অখন মাঝখানো আমরা দুইজন দোষী, হে? জি অয়, জি অয়। কার লাগি কিতা করলাম আমরা? যার লাগি চুরি করলাম, হেও কয় চুর। আপনারে কিতা কইছিলাম নি, আপনে চুরি করতা? আপনারে আইছিলাম না সুপরামর্শ দিতা। আপনে এমন সুপরামর্শ দিছইন। আমরার ভাইরে আমরা মারা গেছি। মারা গেছি, আমার ভাই, ভাই, ভাই বুঝিব রে। অখন ভাই সাব, কিচ্ছু করার নাই। ভাই সাব, অখন যদি পুলিশ আয় না নি, হাছা ঘটনা আমরা হাছা ঘটনা কইমু। হাছা ঘটনা কইমু, সম্পত্তি দি কিতা করতা? সম্পত্তি তোমরা লও। জেল বাদ অইলো।